도리나, 제발. 이 박스들 좀 도와줘. 나 혼자서는 죽을 것 같아. 도미의 목소리가 전화기 너머로 애절하게 들려왔다. 서울의 번잡한 거리에서 도리는 핸드폰을 귀에 대고 한숨을 쉬었다. 대학 시절부터의 절친 도미가 갑자기 이사 간다고 했을 때 도리는 별 생각 없이 도와주겠다고 약속했다. 하지만 지금 그녀의 아파트 앞에 서서 무거운 박스 더미를 보니 후회가 밀려왔다. 알았어. 지금 가고 있어. 도리는 그렇게 말하며 택시에서 내렸다. 도리는 28살의 그래픽 디자이너였다. 서울의 IT 회사에서 일하며 바쁜 나날을 보내고 있었다. 그녀의 삶은 안정적이었지만 가슴속에는 항상 빈자리가 있었다. 어린 시절부터 느껴온 남들과 다른 감정. 남자친구를 사귀어 보기도 했지만 그건 진짜가 아니었다. 도리는 그것을 인정하기 두려웠다. 한국 사회에서 그런 감정을 드러내는 건 가족의 기대를 저버리는 일이었으니까. 아파트에 도착하자 도미가 문을 열고 나왔다. 도미는 27살, 카페 바리스타로 일하며 자유로운 영혼을 가진 여자였다. 그녀의 미소는 항상 밝았지만 최근 연인과 헤어진 후로 눈빛에 그늘이 드리워져 있었다. 도린. 고마워. 정말. 도미가 도린을 끌어안으며 말했다. 그 포옹이 예상보다 길게 느껴졌다. 도린의 가슴이 살짝 떨렸다. 박스를 옮기기 시작했다. 무거운 책박스, 옷가지가 든 상자, 그리고 도미의 소중한 추억 물건들. 이건 뭐야? 내 옛날 사진 앨범. 도린이 웃으며 물었다. 도미가 고개를 저었다. 그건 내 첫사랑 관련된 거야? 버리지 못했어. 도리는 호기심에 앨범을 펼쳤다. 그 안에 있던 사진은 도미와 또 다른 여자의 모습이었다. 이게. 도린의 눈이 커졌다. 도미가 조용히 말했다. 맞아. 나 레즈비언이야. 이제 알았지? 그 순간 도린의 세계가 흔들렸다. 그녀는 앨범을 덮고 도미를 바라보았다. 도미의 눈에는 두려움과 솔직함이 섞여 있었다. 미안, 놀랐지? 하지만 숨기고 싶지 않았어. 도리는 말문이 막혔다. 그녀 자신도 같은 감정을 숨겨왔는데 친구가 먼저 털어놓다니. 나도 그래. 도린의 목소리가 떨렸다. 그 말 한마디가 모든 것을 바꿔놓았다. 그날 저녁, 박스 옮기기가 끝난 후 둘은 소주 한 병을 마시며 이야기를 나눴다. 도미는 고등학교 때 첫사랑을 했지만 부모님의 반대로 헤어졌다고 했다. 도리는 대학 때 느꼈던 혼란을 털어놓았다. 한국에서 이런 사랑이 가능할까? 도린이 물었다. 도미가 손을 잡아주었다. 가능해. 우리처럼 솔직하면. 그 손길이 따뜻했다. 서울의 밤거리가 창밖으로 펼쳐지며 새로운 감정이 싹트기 시작했다. 다음 날, 도리는 출근길에 도미를 생각했다. 카페에 들러 커피를 사며 도미의 얼굴을 떠올렸다. 어제 그 말, 진심이었어. 도린이 메시지를 보냈다. 도미의 답, 응. 그리고 내가 좋아. 도린의 심장이 요동쳤다. 이건 우정 이상이었다. 하지만 사회의 시선, 가족의 기대가 무거웠다. 도리는 한강공원으로 걸어갔다. 바람이 불어오며 그녀의 마음을 흔들었다. 도미는 카페에서 일하며 도린을 기다렸다. 손님들이 북적이는 가운데 그녀의 마음은 평화로웠다. 오늘 저녁에 한강 산책 어때? 도미가 제안했다. 도린이 동의했다. 그 산책길에서 둘은 손을 잡고 걸었다. 한강의 물결이 반짝이는 저녁, 서울의 불빛이 그들을 감쌌다. 도린, 나랑 사귈래? 도미의 고백. 도린은 눈물을 흘리며 고개를 끄덕였다. 사랑이 시작됐다. 하지만 이 사랑은 쉽지 않았다. 도린의 어머니가 갑자기 전화를 걸어왔다. 도린아, 이번에 소개팅 해볼래? 좋은 남자 있어. 도린은 거절했지만 마음이 무거웠다. 도미도 가족 모임에서 압박을 느꼈다. 언제 결혼할 거야? 라는 질문. 둘은 서로를 의지하며 버텼다.
사랑이 시작된 지 한 달 도린과 도미는 매일 만났다. 주말에는 한강에서 피크닉을 했고 평일에는 카페에서 이야기를 나눴다. 도린은 도미의 손을 잡을 때마다 행복을 느꼈다. 너랑 있으면 세상이 달라 보여. 도린이 속삭였다. 도미가 웃으며 대답했다. 나도 그래? 우리만의 세상이야. 그러나 충돌이 시작됐다. 도린의 회사 동료가 우연히 둘을 봤다. 도린, 그 여자랑 왜 그렇게 친해? 남자친구는? 라는 질문. 도린은 웃으며 넘겼지만 속으로는 불안했다. 한국 사회에서 레즈비언 커플은 여전히 낯설었다. 특히 보수적인 직장에서. 도미의 과거도 문제를 일으켰다. 그녀의 전 연인, 수진이 갑자기 나타났다. 도미, 나 돌아왔어. 다시 시작하자. 수진의 메시지. 도미는 거절했지만 수진은 포기하지 않았다. 어느 날 카페에 찾아온 수진이 도린을 보고 질투했다. 새로운 여자야? 나보다 나아. 도미가 화를 내며 쫓아냈다. 하지만 그 사건으로 도린은 상처받았다. 과거가 아직 끝나지 않았어. 둘은 싸웠다. 믿어줘, 도린. 수진은 끝났어. 도미의 눈물. 도린은 용서했지만 마음에 그늘이 생겼다. 그날 밤 도린은 집에서 혼자 울었다. 어머니가 들어오며 물었다. 왜 그래? 무슨 일 있었어? 도린은 말할 수 없었다. 그냥 피곤해요. 시간이 지나며 사랑은 깊어졌다. 추석 연휴에 둘은 제주도로 여행을 갔다. 바다를 보며 산책하는 길, 도미가 말했다. 여기서 영원히 살고 싶어. 너랑 도린이 키스했다. 제주의 바람이 그들의 사랑을 축복하는 듯 했다. 하지만 현실로 돌아오자 문제가 쌓였다. 도린의 아버지가 병이 났다. 병원에서 도린은 가족과 함께했다. 도린, 내가 결혼해서 안정되면 좋겠어. 아버지의 말, 도린의 가슴이 아팠다. 도미는 자신의 가족과 마주쳤다. 부모님이 서울로 올라오며 결혼 압박을 했다. 도미야, 내 나이 되면 애 낳아야지. 도미는 속으로 외쳤다. 나는 여자를 사랑해요. 하지만 말할 수 없었다. 그날 도린에게 털어놓았다. 우리 어떻게 하지? 도린이 안아주었다. 함께라면 이겨낼 수 있어? 고조되는 감정 속에 둘은 더 가까워졌다. 겨울이 다가오며 서울에 눈이 내렸다. 눈싸움을 하며 웃는 날, 도미가 반지를 주었다. 이건 약속이야. 도린의 눈물이 흘렀다. 하지만 수진의 그림자가 다시 나타났다. 수진이 도미의 카페에 소문을 퍼뜨렸다. 도미가 레즈비언이래. 손님들이 수근거렸다. 도미의 사업이 위태로워졌다. 도린은 화가 났다. 수진을 만나서 말할게. 도린이 수진을 찾아갔다. 도미를 건드리지 마. 수진이 비웃었다. 너도 곧 후회할 거야. 이 사회에서 그런 사랑이 지속될까? 도린은 흔들렸다. 집으로 돌아와 도미에게 말했다. 우리 잠시 거리를 두자. 도미의 얼굴이 창백해졌다. 왜? 사랑하지 않아? 도린이 울며 대답했다. 사랑하니까 더 아프게 하기 싫어. 분리가 시작됐다. 도린은 회사에 집중했지만 매일 도미를 그리웠다. 도미는 카페를 지키며 눈물을 삼켰다. 분리된 지 2달. 도린은 매일 후회했다. 회사에서 일하다가도 도미의 미소를 떠올렸다. 도미, 미안해. 이 메시지를 보냈지만 보내지 않았다. 도미는 카페를 운영하며 버텼다. 수진의 소문으로 손님이 줄었지만 단골들이 지켜주었다. 도미 씨, 힘내세요. 그 말에 눈물이 났다. 그러나 배신이 찾아왔다. 도린의 절친, 민지가 우연히 도린의 비밀을 알게 됐다. 도린, 너 레즈비언이야? 도미랑 도린이 부정하지 못하자 민지가 충격받았다. 그건 안 돼. 내 부모님 알면 어떻게 해? 민지는 선의로 생각하며 도린의 어머니에게 말했다. 아주머니, 도린이 이상한 사랑에 빠졌어요.
어머니의 반응은 격렬했다. 도린. 이게 무슨 소리야? 당장 그만둬. 도리는 집에서 쫓겨났다. 비가 오는 밤, 도리는 도미의 카페로 달려갔다. 도미, 나의 가족에게 들켰어. 도미가 안아주었다. 괜찮아, 함께 할게. 하지만 그날 수진이 다시 나타났다. 도미, 나 없이 못 살잖아. 수진이 도미를 끌어당겼다. 도리는 충격받았다. 수진의 배신은 더 컸다. 그녀가 도미의 과거 사진을 소셜미디어에 올렸다. 도미의 비밀, 해시태그 레즈비언. 도미의 카페는 비난의 폭풍에 휘말렸다. 보수적인 한국 사회에서 그런 노출은 치명적이었다. 도미는 울며 말했다. 이제 끝났어. 도린이 외쳤다. 아니, 싸우자. 둘은 함께 대처했다. 도미가 게시물을 신고하고 친구들의 도움을 받았다. 하지만 상처는 깊었다. 도린의 가족은 연락을 끊었다. 내가 그런 선택을 하다니 실망이야. 아버지의 말. 도리는 병원에 가서 아버지를 봤지만 대화는 어색했다. 고조되는 충돌 속에 둘의 사랑은 시험받았다. 봄이 오며 벚꽃이 피었다. 명동 거리에서 도린과 도미는 다시 만났다. 우리 포기하지 말자. 도미의 말. 도린이 고개를 끄덕였다. 하지만 민지의 배신이 또 다른 파장을 일으켰다. 민지가 회사에 소문을 퍼뜨렸다. 도린의 상사가 불렀다. 도린 씨, 개인 생활이지만 회사 이미지에 영향 줄 수 있어? 도린은 좌절했다. 왜 나를 배신해? 민지에게 물었다. 민지가 대답했다. 내가 잘못된 길 가는 걸 막고 싶었어. 도린은 화가 났다. 그건 내 판단이 아니야. 우정이 깨졌다. 도미도 힘들었다. 카페 매출이 떨어지자 폐업을 고려했다. 도린, 나 때문에 내 삶이 망가졌어. 도미의 눈물. 도린이 안아주었다. 아니, 너 때문에 살고 싶어. 그날 둘은 한강에서 밤을 보냈다. 별이 빛나는 하늘 아래 사랑을 재확인했다. 위기가 절정에 달했다. 도리는 회사에서 해고 통보를 받았다. 개인 사정으로 라는 이유. 실상은 소문 때문이었다. 도리는 실직 상태로 거리를 방황했다. 이제 어떻게 해? 도미에게 물었다. 도미가 말했다. 함께 새로 시작하자. 제주로 가자. 제주로 이주를 결정했다. 도미의 카페를 팔고 도린의 저축으로 작은 게스트하우스를 열었다. 제주의 바다가 그들을 위로했다. 하지만 가족의 압박이 계속됐다. 도린의 어머니가 제주로 찾아왔다. 도린, 돌아와. 그 여자 버려. 도린이 울며 말했다. 엄마, 사랑해요. 이해해주세요. 어머니는 화를 내며 떠났다. 도미의 부모도 알게 됐다. 도미, 미쳤어. 가족의 수치야. 아버지의 호통. 도미는 집에서 쫓겨났다. 둘은 제주에서 서로를 의지했다. 게스트하우스 손님들이 늘며 희망이 보였다. 우리, 잘 될 거야. 도린의 말. 그러나 수진의 마지막 배신. 그녀가 제주로 찾아와 도미를 유혹했다. 나랑 돌아가자. 이 생활 힘들잖아. 도미가 흔들렸다. 피곤한 날, 도미는 수진과 술을 마셨다. 그날 밤, 도리는 도미가 늦게 들어오는 걸 봤다. 어디 갔었어? 도린의 물음. 도미가 솔직히 말했다. 수진 만났어. 하지만 아무 일 없었어. 도리는 분노했다. 믿을 수 없어. 싸움이 벌어졌다. 도리는 제주를 떠나 서울로 돌아갔다. 끝이야. 도린의 메시지. 도미는 무너졌다. 제주의 바다를 보며 울었다. 서울로 돌아온 도리는 새 직장을 찾았지만 마음은 텅 비었다. 친구들도 멀어졌다. 도린, 내 선택 존중해. 하지만 진심이 아니었다. 도미는 게스트하우스를 혼자 운영했다. 매일 도린을 그리웠다. 시간이 흘렀다. 여름이 오며
도리는 제주로 여행을 갔다. 게스트하우스 앞에서 도미를 봤다. 도미 이 도린의 목소리. 도미가 달려와 안겼다. 미안해. 다시 시작하자. 이 용서와 화해. 사랑이 다시 피어났다. 화해 후 둘은 더 강해졌다. 제주 생활을 이어갔다. 게스트하우스에 LGBT 손님들이 모였다. 여기서 자유로워요. 손님들의 말. 오 도린과 도미는 그들의 이야기를 공유하며 위로를 줬다. 가족과의 화해도 시작됐다. 도린의 어머니가 편지를 보냈다. 생각해봤어. 내 행복이 중요해. 도린은 울며 어머니를 만났다. 엄마, 고마워요. 아버지도 병상에서 건강히 살아라고 말했다. 도미의 부모는 시간이 더 걸렸다. 하지만 크리스마스에 도미가 집으로 갔다. 아빠, 엄마, 나 행복해요. 부모가 눈물을 흘렸다. 알았어, 받아들일게. 사회적 변화도 느껴졌다. 서울의 프라이드 행사에 참가하며 둘은 용기를 얻었다. 한국도 변하고 있어. 도미의 말. 이 도린이 동의했다. 하지만 여전한 도전. 수진이 사과하러 왔다. 미안해. 질투했어. 도린과 도미는 용서했다. 과거는 잊자. 둘의 사랑은 깊어졌다. 제주의 일몰을 보며 도미가 말했다. 영원히 함께할게. 도린이 반지를 끼워주었다. 나도. 수년 후 도린과 도미는 제주에서 안정된 삶을 살았다. 게스트하우스는 유명해졌다. LGBT 커뮤니티의 쉼터가 됐다. 우리처럼 사랑하는 사람들이 많아. 도린의 말. 가족들은 완전히 받아들였다. 추석에 함께 모여 웃었다. 행복해 보이네. 어머니의 말. 도미의 부모도 자랑스러워라고 했다. 사회는 여전히 완벽하지 않았지만 변화의 물결이 일었다. 둘은 책을 쓰기로 했다. 우리 사랑 이야기의 출간 후 많은 이들이 공감했다. 용기 줘서 고마워요. 결국 결혼식을 올렸다. 제주의 바다 앞에서 친구들과 가족이 지켜보는 가운데 사랑해, 도미. 나도. 도린 키스하는 순간 파도가 박수를 쳤다. 이 사랑은 한국 사회의 한계를 넘어 희망을 심었다. 도린과 도미는 영원히 함께했다.